터지게 됐고 나랑 최고였다고 생각합니다. 최고였다. 모든 걸 걸어야 된다고 막 진짜 지옥으로 보내버리고 처음 소름 돋았어요. 근데 마지막에 참가자. 원페이를 줬어요. 듣기엔 아쉬운 느낌이었어요. 색깔이 좀 아쉬웠던 것 같아요. 조금 많은 게 전달력이 좀 부족하지 않았나. 근데 불필요한 거를 그대로 덜 된 것 같아요. 마이너스 1을 보고 오피셜 보이님. 힙합을 하시는 분이. Sound just like the 기억이 안 나네. 제가 돌아가셔가지고 진심으로 하는 말이야. 정신 똑바로 차리고.